আমার একটা কথা হুনো রে বাবা। কুনু কথা হুনা নাই, এরে হুনো। কুনু লাভ অইতো নায়। কর্মীর দোষে তুমার ভোট নষ্ট। চাচা, কর্মীর বিচার করছি আমি, তারে চরম শাস্তি দিছি চাচা। চাচা, আমারে একটা মিনিট সময় দেও, লক্ষ্মী বাজান। কিতা? কও, অইলে ভোট চাইও না। তুমার কর্মী ভালা নায়। চাচা, তার বিচার করছি রে বা আমি। তারে আমার লগ ছাড়াইলিছি। লগে আর কুনুদিন রাখতাম নায় তারে, ইলেকশনর আগ পর্যন্ত। অনে আর বিচার করিয়া কুনু লাভ নাই, বুঝছো নি? ফেইল ছাড়া উপায় নাই, খেতা উড়িয়া উতিরো। ও চাচা, আমার মুখেদি একবারটা চাও রে বা। তুমার তান সমর্থনে ভাতিজা খাড়া অইছি বা। ভাতিজার লগ ছাইরো না রে বা। আরে বাবা, খাড়াইছো তো, আমরা তুমারে সাপোর্ট করছি। অইলে তুমার কর্মী কেনে কায়দা করলো? দেখো চাইন এবলা, খালি কেনে কর্মী কর্মী কররায়। বেচারা তো ভালা মানুষ। বান্দির বান্দি, খালি ভাতিজারে মারো কাটো দিয়া, তা মনে অয় তুমার ইচ্ছা করো বাবা। না রে, তুমারে মারলাম না, আমার বউরে মারতে গিয়া তুমার উপরে পড়ি গেছে। আচ্ছা, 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 আমার লগটা ছাইরো না রে বা তুমি। বেবাটে বেবাটে, ঘাটে ঘাটে, আনাচে কানাচে, যত জাগাত যাই,